హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను IFB మైక్రోవేవ్ అవెన్ గురించి చెప్పాలనుకుంటున్నాను. కొత్తగా వచ్చింది మా ఇంటికి. సో దాంతో మైక్రోవేవ్ ఓవెన్తో పాటు ఒకటి స్టార్టర్ కిట్ ఇస్తారనమాట. ఫస్ట్ ఇందులో ఏముందో చూద్దాము. స్టాండ్, స్పూన్ అండ్ ఇడ్లీ బౌల్ సెట్. ఇది హోల్స్ ఉంది. ఇడ్లీ బౌల్స్ 2 ఇచ్చారు. దీనికి ఒక లిడ్ కూడా ఇచ్చారు మనకి. నెక్స్ట్ ఇది ఒక రైస్ బౌల్, దీనికి కూడా ముట్టించారు. అండ్ మెజరింగ్ కోసం మెజరింగ్ కప్ ఇచ్చారు. ఆఫ్ చేయకండి, ఒకసారి చూస్తాను. ఇది చూసారు కదా, IFB కన్వెన్షన్ మైక్రోవేవ్ అవెన్. ఇది మోడల్ వచ్చేసి 30 BRC2. ఇందులో 30 అంటే లీటర్స్, 30 లీటర్స్ కెపాసిటీ. ఇది నియర్లీ 5-6 మెంబర్స్ వరకు మనం దీనిలో కుక్ చేసుకోవచ్చు. ఇది ఒకసారి ఓపెన్ చేసి చూద్దాం ఏముందని. ఇది వచ్చేసి కుక్ బుక్ ఇచ్చారు మనకి. దీంట్లో ఏమేమి రెసిపీస్ మనం చేసుకోవచ్చు, ఇందులో తెలుగు అండ్ ఇంగ్లీష్, హిందీ కూడా ఇచ్చున్నారు, కన్నడ కూడా ఇచ్చున్నారు. ఇది వచ్చి యూజర్ మాన్యువల్ ఇచ్చారు. మనం ఎలా యూజ్ చేయొచ్చు, ఇందులో ఏం వాడచ్చు, ఇవన్నీ ఈ ఆప్షన్స్ ఏంటి, ఇవన్నీ యూజ్ చేయడానికి ఈజీగా ఉంటుంది మనం ఇది కానీ ఫాలో అయ్యామంటే. రెడీ. ఇది మనకి 3 years వారంటీ ఇచ్చాడు. ఆటో కుక్ మెనూస్ ఉంటాయి. ఇవన్నీ వచ్చేసి ఆప్షన్స్. ఒకసారి ఓపెన్ చేసి చూద్దాము ఇందులో ఏమున్నాయి అని చూస్తాము. ఇవి గ్రిల్ స్టాండ్. ఇది వచ్చి పెద్ద స్టాండ్. ఇది వచ్చి ప్లేట్. ఇలా కావాలంటే ఇలా పెట్టుకోవడానికి యూజ్ ఉంటుంది, లేదు అంటే ఇలాగైనా యూజ్ చేసుకోవచ్చు. ఇది వచ్చేసి మెయిన్ బేస్ ప్లేట్. ఇది గ్లాస్. ఇది ఇక్కడ ప్లేస్ చేసుకోవచ్చు బాటంలో. ఇది వచ్చేసి గ్రిల్ వచ్చింది. ఇది ఫుల్ హ్యాండ్ని ఇలాగా పెట్టి చేసుకోవచ్చు. ఇది ఇక్కడ లోపల ఇన్సర్ట్ చేసుకోవచ్చు. ఇట్లాగా పెట్టుకోవచ్చు. ఇది ఎందుకు యూజ్ అవుతుంది అంటే, ఇది వచ్చేసి కుకింగ్ అయిపోయాక రాడ్ని మనం చేత్తో పట్టుకోలేం కాబట్టి ఇలా పట్టుకొని కోట్ని తీయడానికి మనకి ఇది యూజ్ అవుతుంది అన్నమాట.